안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 코골이 수면무호흡증으로 이제 고생하시는 분들이 많습니다. 대개는 이제 코골이 소음 때문에 많이 힘들어 하시는데요. 코골이 소음도 문제지만 코를 고시다가 자다가 숨을 멈추는 이제 수면무호흡증도 상당히 건강에 악영향을 줍니다. 수면무호흡증 때문에 생길 수 있는 질환으로는요, 고혈압이 있습니다. 혈압이 높아지니까 심장질환, 뇌혈관 질환이 생길 수 있고요. 수면무호흡증 있는 분들은 자다가 숨이 막히기 때문에 뇌에 산소 공급이 안 되고 자다가 자주 깨고 잠의 질이 떨어지고 낮 동안 졸음, 피로감을 느낄 수 있고 기억력도 많이 떨어집니다. 요즘은 치매와 수면무호흡증이 관련이 있지 않느냐, 뭐 이런 연구를 하시는 학자들도 많이 있고 조금씩 그 관련이 밝혀지고 있습니다. 이 코골이 수면무호흡증 치료는 어떻게 하면 좋을까요? 그전에는요, 수술이 있었습니다. 코골이 수술 이렇게 들어보셨죠? 주변에 아마 좀 나이가 있으신 분들 중에는 코골이 수술을 받으신 분들도 있으실 텐데요. 수술이 효과가 있는 분들이 분명히 있습니다. 편도가 크고 또 코막힘이 심하고 이런 분들은 편도를 뗀다든지 또 아데노이드 편도를 제거한다든지 코에 대한 수술을 하면 코골이 수면무호흡증이 호전되는 경우가 있습니다. 한편 수술을 해도 큰 도움을 못 받고 못 받았다 이렇게 얘기하시는 분들이 있으세요. 이런 분들은 보면 기본적으로 좀 뚱뚱하신 분들이 많고요. 비만하신 거죠. 그리고 얼굴의 구조적으로 보면 좀 아래턱이 좀 작고 혀가 상대적으로 크고 목이 좀 두껍고 목이 짧은 이런 분들이 많습니다. 그러니까 눈으로 이렇게 그려지시죠, 머릿속으로. 실제로 코골이 수면무호흡증이 심한 분들은 체중 증가로 인해서 혀도 두꺼워지고요. 그래서 혀 뒤쪽에 공간이 거의 없는 경우가 많습니다. 의사분들이 이제 진찰을 하실 때 입안을 들여다보고 짐작할 수 있죠. 그래서 이제 수면 검사라는 거를 통해서 코골이 수면무호흡증이 얼마나 심한지를 보고요. 거기에 따라 치료를 하게 되는데 그 치료법으로 아까 말씀드린 수술 외에 양압기 치료라는 게 있습니다. 양압기 치료는 마스크를 쓰고 주무시는데 이 마스크에는 이제 양압기라는 기계가 연결이 되어 있고요. 여기서 일정한 압력의 공기를 불어넣어서 기도를 열어주고 원활하게 호흡을 할 수 있도록 해줍니다. 중요한 거는 접근성이죠. 접근성. 말하자면 이제 비용입니다. 이게 검사나 치료 비용이 너무 비싸면 쉽게 또 결정하기가 어렵습니다. 근데 약 3년 전부터 수면 다운 검사가 건강보험이 적용이 됐고요. 또 비수술 치료인 그 양압기 치료도 건강보험이 적용이 되고 있습니다. 그래서 실제로 그 의원급 기준으로 수면 다운 검사를 하는데 본인 부담금이 한 12만 원 내외 정도 되고요. 또 양압기 치료 같은 경우는 한 달에 한 17,000원, 18,000원 정도만 부담하면 양압기 치료를 받으실 수 있습니다. 그래서 예전과는 달리 코골이 수면무호흡증을 치료하는데 크게 경제적으로 부담이 되지 않고요. 양압기 치료는 비수술 치료이기 때문에 우리 몸에 어떤 영구적인 손상을 만들거나 또 심한 통증을 동반하거나 그렇지는 않습니다. 마스크를 쓰고 주무시고 그 마스크에서 나오는 일정한 압력의 공기가 기도를 열어주는 역할을 하거든요. 그리고 사용을 하다가 맞지 않아서 포기한다고 하더라도 내 몸에 어떤 문제도 남기지 않습니다. 그래서 이제 안전하고 효과적인 치료로 알려져 있고요. 실제로 이제 이비인후과 선생님들도 수술 못지않게 양압기 치료를 많이 권하고 있습니다. 양압기 치료를 하실 때 이제 중요한 것은 나한테 맞는 치료 세팅을 가지고 사용을 하시는 거고 또 양압기를 사용하시는 과정에서 부딪히는 소소한 문제들을 병의원에서 그리고 양압기를 관리하는 업체에서 이제 잘 해결해 주어서 환자분들이 양압기를 지속적으로 쓸 수 있도록 도와주는 것이 중요합니다. 그래서 코골이 수면무호흡증에 대해서 말씀드렸고 또 검사와 또 양압기 치료가 건강보험이 적용이 된다라고 말씀을 드렸습니다. 그래서 수면 건강도 우리 전신의 건강을 구성하는 중요한 요인이기 때문에
관심을 가지고 또 코골이 수면무호흡증이 있는 경우에 양압기 치료, 수면 검사 한번 고려해 보시기 바랍니다. 감사합니다.